ีบอดขมิ้นรึงกำสอดขมิ้นรึงกำพลงครั้นแต่ยกเปียงมาจัดใจโดยจะขย่มบาดหนังบมปีจังบมปอนเกิดแต่ยกบมโอนตั้งออกครุบคลีคลีปนแต่คลายไกลเปียมิงมีมันเป็นจัดอะไรนะปวดทอมมาเชียดได้แน่เชียงมันสูตรตัดเตียงตีอีอมจนเท้าโกลหายนั่นพังจะลงมันโดดแน่อ่านขังสตราปวดแน่เชียงเป็นไอ้ปลาจะไปให้นั้นวิจารหาระบาดผักเชยดูดเขียงท่าเอครูจามเรียนจังมิเชียบอดตีมวยคางดำบงตั้งแต่ที่คลองระบาดตีปีមកកាន់កាយឡ័យរបស់មជ្ឈមណ្ឌលស្ទីមនៅកម្ពុជាហើយដូច្នេះជាកិច្ចចាប់ផ្ដើមនៃកម្មវិធីនាងខ្ញុំហុងកុងជាអ្នកសម្របសម្រួលកម្មវិធីសម្ពោធមេរៀនអនឡាញស្ដីពីសេរីភាពសារព័ត៌មាននិងសិទ្ធិទទួលព័ត៌មានហើយនៅក្នុងនេះដែរក៏មានការប្រកួតរង្វាន់ដល់ម្ចាស់ជ័យលាភីពីការប្រកួតផលិតវីដេអូខ្លីតកតងទៅនឹងសេរីភាពខាងការបញ្ចេញមតិនិងការបោះឆ្នោតចា៎ដូច្នេះនាងខ្ញុំសូមអនុញ្ញាតគោរពជំរាបសួរដល់លោកលោកស្រីដែលមានវត្តមាននៅកាយឡ័យនៃមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជារបស់យើងផ្ទាល់ក៏ដូចជាសូមអនុញ្ញាតគោរពជំរាបសួរដល់លោកលោកស្រីដែលកំពុងតែទស្សនានៅលើការផ្សាយផ្ទាល់នៃមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាផងដែរចា៎កម្មវិធីរបស់យើងនឹងប្រព្រឹត្តទៅនៅមួយរសៀលនេះហើយនៅថ្ងៃនេះថ្ងៃអង្គារ3កើតខែពិសាខឆ្នាំខាចត្វាស័កពុទ្ធសករាជ2565ដែលត្រូវនឹងថ្ងៃទី3ខែឧសភាគ្រិស្តសករាជ2022ចា៎នៅថ្ងៃនេះដែរមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាមានសេចក្តីសោមនស្សរីករាយក្នុងការដាក់ឲ្យដំណើរការនៅមេរៀនអនឡាញស្ដីពីសេរីភាពសារព័ត៌មាននិងសិទ្ធិទទួលព័ត៌មានហើយដោយដែលនាងខ្ញុំបានជម្រាបអញ្ចឹងគឺទន្ទឹមនឹងនោះក៏មានការប្រកល់នៅរង្វាន់ដល់ម្ចាស់ជ័យលាភីក្នុងការប្រកួតវីដេអូខ្នាតខ្លីតកតងទៅនឹងសេរីភាពខាងការបញ្ចេញមតិនិងសិទ្ធិក្នុងការបោះឆ្នោតផងដែរចា៎ដូច្នេះនាងខ្ញុំសូមអនុញ្ញាតជម្រាបជូននៅរបៀបវារៈនៃកម្មវិធីដែលប្រព្រឹត្តទៅនៅក្នុងមួយរសៀលនេះដូចតទៅចា៎ជាកិច្ចមុននឹងការចូលមកដល់កម្មវិធីគឺមានការចុះឈ្មោះរបស់អ្នកចូលរួមការជម្រាបជូននៅរបៀបវារៈនៃកម្មវិធីការគោរពភ្លេងជាតិការថ្លែងមតិស្វាគមន៍និងបើកកម្មវិធីដោយលោកស្រីនាយិកាចក់សុភីបហើយបន្ទាប់មកគឺការធ្វើបទបង្ហាញតកតងទៅនឹងមេរៀនស្ដីពីសេរីភាពសារព័ត៌មាននិងសិទ្ធិទទួលព័ត៌មានក៏ដូចជាការបង្ហាញទៅលើគេហទំព័រដែលផ្ទុកនៅមេរៀនអនឡាញទាំងនោះចា៎ហើយបន្ទាប់មកគឺជាការសម្រាប់ទទួលទានអាហារសម្រន់ហើយរបៀបវារៈបន្ទាប់គឺជាកិច្ចពិភាក្សាទៅលើប្រធានបទអនាគតនៃសេរីភាពសារព័ត៌មាននិងសិទ្ធិទទួលព័ត៌មាននៅកម្ពុជាដែលមានការចូលរួមដោយវាគ្មិនចំនួន3រូបគឺទី1គឺលោកពេជ្រពិសីដែលលោកគឺជានាយកប្រតិបត្តិនៃអង្គការដំណាភិបកម្ពុជាហើយវាគ្មិនទី2គឺកញ្ញាសុវណ្ណស្រីពេជ្រដែលកញ្ញាគឺជាអ្នកសារព័ត៌មានមកពីសម្ព័ន្ធអ្នកសារព័ត៌មានកម្ពុជាហៅកាត់ថាកម្ពុជាហើយវាគ្មិនទី3នោះគឺលោកហ៊ួនផនដែលលោកគឺជាអ្នកសម្របសម្រួលនៅក្នុងគម្រោងគាំពៀនឹងការពៀសេរីភាពខាងការបញ្ចេញមតិនិងសារព័ត៌មានអបព័ន្ធសិក្សាឯករាជ្យនៅកម្ពុជារបស់មជ្ឈមណ្ឌលសិទ្ធិ
มนุกรรมบัญชีจะให้บรรทบปีกับเพียร์ซ่าก็มีกาจับบัญชังในวิดีโอใจลึกพี่นังกาปกโกลรุ่งวันดอมจ่าใจลึกพี่ให้จะจงกล้าคือจะกาประกาศบทกรรมบัญชีนังกาตัดตัวเตียนอาหาไปลงยิ่งชมคณีผ่องได้จะมนังจับดำในกรรมบัญชีนิ่งขยมส้มอันยันกรุบชมเรียบชูนึกกำหนดชมนำในขนมกรรมบัญชีท่าส้มเมตตาอโลลุกไสเมตตาบัดสมเลงตุลทรัพย์ជាវៀងនៅប្រការរំខានដោយប្រការណាមួយដល់កម្មវិធីហើយចំពោះលោកអ្នកដែលកំពុងតែទស្សនាទៅលើការផ្សាយផ្ទាល់របស់មជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាបើសិនបើលោកអ្នកមានចម្ងល់ផ្សេងផ្សេងតាក់ទងទៅនឹងកម្មវិធីយើងនៅថ្ងៃនេះលោកអ្នកអាចទម្លាក់ការ comment នៅក្នុងប្រអប់ comment ផងដែរចា៎ចា៎ដូច្នេះខ្ញុំសូមអនុញ្ញាតគោរពអស់លោកលោកស្រីមេត្តាសម្រួលអរិយបុត្រហើយយើងនឹងគោរពភ្លេងជាតិទាំងអស់គ្នាចា៎អូខេគោរពភ្លេងជាតិនៃព្រះរាជាណាចក្រកម្ពុជាគោរពសូមគោរពសូមអរគុណសូមមេត្តាសម្រួលអរិយបតចាដោយទៅនឹងរបៀបវារៈរបស់យើងបន្តពីការគោរពភ្លេងជាតិនឹងមានការថ្លែងសន្ទរកថាបើកដោយលោកសេននាយកាផ្ទាល់ដូច្នេះនាងខ្ញុំសូមអនុញ្ញាតគោរពអញ្ជើញលោកស្រីនាយកាចក់សុភាពដើម្បីថ្លែងសន្ទរកថាបើកកម្មវិធីដូចតទៅចាជាបឋមសូមស្វាគមន៍អស់លោកលោកស្រីបងប្អូនពុំមីងមកពីខាងសហគមន៍មានសហគមន៍ច្រើនពីបណ្ដាខេត្តមួយចំនួនហើយនិងសហគមន៍នៅភ្នំពេញនេះដែរអញ្ចឹងសូមស្វាគមន៍មកកាន់មជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាយើងមែនតែនទៅយើងអាសាជួបគ្នាដែរនៅដើមឆ្នាំនេះដោយសារស្ថានភាពកូវីដក៏អនុញ្ញាតឲ្យយើងបានជួបជុំអញ្ចឹងខ្ញុំជំនួសឲ្យក្រុមការងារសូមថ្លែងអំណរគុណចំពោះការអញ្ជើញចូលរួមរបស់អស់លោកលោកស្រីបងប្អូនពូមីងដែលតែងតែមកចូលរួមនៅក្នុងកម្មវិធីរបស់មជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាចា៎នៅថ្ងៃនេះយើងដឹងហើយគឺយើងប្រារព្ធទិវាអីទៅថ្ងៃនេះទិវាអីគេចាទិវាសារព័ត៌មានចាអញ្ចឹងយើងបានដឹងហើយគឺក្នុងឱកាសនេះមានបណ្ដាញអង្គការសង្គមស៊ីវិលក៏យើងបានប្រារព្ធរួមគ្នាកាលពីម្សិលមិញដែលមានចូលរួមដោយសម្ព័ន្ធអ្នកសារព័ត៌មានកម្ពុជានិងអង្គការសង្គមស៊ីវិលមួយចំនួនគឺយើងបានសហការជាមួយគ្នាក្នុងការប្រារព្ធទិវានេះដែរហើយក៏មានការចូលរួមច្រើនពីបណ្ដាទូតពីបណ្ដាញអង្គការឬក៏អ្នកសារព័ត៌មានចា៎ហើយនៅព្រឹកនេះតាមអ្វីដែលយើងបានដឹងដែរនោះគឺខាងអង្គការ UNESCO ជាមួយនឹងខាងក្រសួងព័ត៌មានក៏បានរៀបចំនៅទិវាសារព័ត៌មាននេះដែរចា៎ហើយអញ្ចឹងនៅក្នុងឱកាសនេះសម្រាប់មជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាក៏យើងចូលរួមនៅក្នុងការប្រារព្ធទិវានេះដែរប៉ុន្តែគាត់ថាខុសគ្នាបន្តិចគាត់ថាការចូលរួមរបស់យើងគឺភាគច្រើនពីសហគមន៍ព្រោះយើងចង់ឲ្យមានការចូលរួមពីបងប្អូនពីបណ្ដាញសហគមន៍ពីអ្នកសាព័ត៌មានមិនច្រើនទេមិនដូចនៅក្នុងព្រឹត្តិការណ៍កាលពីម្សិលមិញឬក៏ព្រឹកមិញដែលខាងក្រសួងព័ត៌មានរៀបចំទេប៉ុន្តែគឺយើងធ្វើការផ្សាយបន្តផ្ទាល់ដែរដើម្បីអនុញ្ញាតឲ្យសាធារណជនរួមទាំងអ្នកសារព័ត៌មាននៅតាមដែលបានតាមដាននៅតាមអនឡាញក្តីឬក៏តាមការផ្សាយផ្ទាល់យ៉ាងម៉េចហ្នឹងគឺយើងអាចចូលរួមបានទាំងអស់គ្នាចា៎អញ្ចឹងនៅក្នុងឱកាសនេះយើងដឹងហើយថាកម្ពុជាយើងបាននាំគ្នាប្រារព្ធនៅទិវាសេរីភាពសារព័ត៌មានអញ្ចឹង
chia sẻ nhàn môi và dương giấy ông pi ca bà rốc vì chia sẻ nhàn môi vật chìm miến đại dương non khí thừa ca bà rốc ban hai dương bắt đầu nư con đồng lại dương bắt đầu nư sạ sông khăn thá xa bò miến ban đa tuần tì giang sông khăn được nông cầm chia dương chà chân chia chùm hiên môi vật chìm miến này còn tay ca đại con tay bà rốc non khí bà rốc bài ni chụp chùm bài ni วิอัตตอนกรบกรวนเนจ่าการถินเนี่ยนะสไลพิบซาปอมีนมวยได้ปัดประกอบคือถินเนี่ยท้าเนี่ยซาปอมีนกอดอาเทอร์กาบมเป่งเพลกับบอกอดโดยวิจิจิเวะโดยมันมีนกาภัยคลายให้โดยมันมีนกาเรียแรงโดยประการนามวยบนใต้ยังเคยให้ตัวอิตาเวนขณะได้ปฏิกรรมเชียร์ยังแต่ตัวสกอลนู้จับบับอันตรายได้ขนมนึงรวมแตงถึงนี่ดอลสไลเพียบคางซาปอมเมียนสตตัวบานปอมเมียนให้ขนมรถถังทอมนวลเยิ้งกับบานถึงนี่ในสัตว์ขนมกาเป็นเจงแต่ให้นังกาสไฟน์โรคหรือกับกาตัวปอมเมียนได้นั่งยังเคยทันเนี่ยซาปอมเมียนจิตจราอ่อนคือในใต้ประชมในอปสักจิตจราอ่อนในขนมนึงเมียนรอบแตงยังเคยให้เมียนกันในคลาเมียนกาบัดบองอายุชีวิตในทางกราวขนมโอ้หลังนี้บางเป็นบัดไอ้ตามปัดยังเมียนยังหายท่าจึงแจงนิตตอนเพียบนะจ่าจึงแจงนิตตอนเพียบนั่งไปหายเจียบองโอนทรวงเมาคางมาเฉียบโดยสนุกรรมเจี๊ยคือทรวงบานเคยยังเมียนตั้งปิดป่วนในรูประบบสกรรมจนระบบเนศาปอมเมียนมวยจำนวนในตะบันบัดบองชีวิตได้ซาตายกาบมเป็นเพียรกับระบบปุกอดขนมจึงแจงนิตตอนเพียบนี่เพื่อชราอันคือจีเนซาปอมเมียนจ้าจังการประชมระบบเนซาปอมเมียนนั่นคือมีการปะปอลดอลอายุชีวิตระบบปุกอดให้การปะปอลนี่คือได้ซาแต่กอดบานเลือดด่างโจรวงของการเลือดด่างในปัญหาเหมือนปรกใดปัญหาปกหรือรวยหรือก็ปัญหาอักษกรรมนามวยในขนมสังคมให้ได้วิปปอลแต่ดอลพอลไปยาวระบบบกกลไอกระชนบกกลมวยจำนวนได้กอดตะบันแต่ตัวพอเชียปีกาเลียดแต่ดังกาเปิดหนังจ่าจังเนี่ยซาปอมเมียนบางดาวตุ่นตียังสำคัญในการเลียดแต่ดังในเรื่องรายต่างๆนะได้เปคละยังจิตซาเทียนจนมันอาจดังลื้อหรือก็เปคละปอมเมียนต่างอ่อนนั่งกาลายในหมู่ทานนามวยให้จิตกาบ่มเป่งจนล้ออรถาบาบางดังลื้อได้เพราะว่าเปคละอรถาบาในขณะเลื้อคือกดอันอาจดังปอมเมียนปีขณะหมู่ทานเปิดประกอบเลยจ่าจังซาปอมเมียนบางดาวตุ่นตีมันตรำแต่ผมเป็นจนล้อนั่งไอ้คนตายโจรวงน้องกาเทนี่เนื้ออักบาลเกิดยังกาประชมดอกบ้านเนศาปอมเมียนเหมือนนิคิมเลิกอัมปีกาบัดบองอายุชีวิตคนตายตันตำนั่งก็เมียนกาประชมนึกบัดเจ้าจิจราบัดเจ้าเปียปอนนึกบัดโปรโมตอนยังดังให้กระลองมาบัดบอร์ฮาเกบัดสายปอมเมียนมันเปิดหรือก็จงกราวนี่เมียนกาปราเนื้อตุ่มรงบัดลมเมื่อเซ็งเซ็งเตียรัวเตียงบัดยุยงหรือก็บัดคือหายทายังดังให้เมียนเนี่ยซาปอมเมียนมวยจำนวนนั่นคือประชมได้ซาแต่ครวนทรวบเชียดัดเนี่ยซาปอมเมียนหรือกบ้านผมเป่งซาปอมเมียนเอาซาปอมเมียนบ่อแต่ด้วยกันในโลกอุนเชนหนึ่งโลกเยียงโสเมตายังดังให้คือกอดประชมในบัดเจ้ามาดอลเป็นนี่คือโจชันชนามเฮาได้กอดกันในกอดนั่นคือเนยแต่มันตอนเมียนกาสมรักนามวยฉบับหล่อจังสไรเพียบหรือบ่อปุกกอดนั่นคือเถื่อนบ้านประชมส่งใบเตะลิขิตลองได้บอกก่อนนั่นคือในทัดในขนมกาการกับระบบตลาดการนั่นแหละยังขนมนี่คือบันโดหดในสัตว์ระบบก่อนในขนมกาเฟอร์ดมนาขนมนึ่งมีนโดยโลกยิงสุมิตาบ่สันบองโอนในตินิทลอบสกอร์ก่อนยังดังให้ก่อนมีนปกได้ได้จัชชูรีในคางกัมเชียกราวยังก่อนมันอ้ายเตอร์สูสกตกปกได้ให้ปกได้ก่อนก็มันอ้ายมาเฟอร์ดมนามาสูสกตกก่อนได้ได้ทราบเพียบจัชชูรีระบบก่อนยังกลายนี่คือมีนสมเปียดคือหายท่าชีตตุรนกรรมเหมือนแมนตรำแต่บอดเจ้าประกันมันเลือปุกกอดเต้บนใต้ชีตตุรนกรรมพนัยเพลจัดมันเลือเนี่ยซาปอมเมียนจ้ามีนกะในเนี่ยซาปอมเมียนคลาเตียดได้ยังบันเฟอร์ชีแวะบวบได้นั่งคือกะในมีนกาเจ้าประกันได้ซาแต่กอดบันเฟอร์การีกาไปกะในได้ถลีมีนกาปอนเตียโตตะเลือเนี่ยซาปอมเมียนนั่งปิดบอดบอร์ฮาเกอจิดาวดึกชิมันเลิกให้ให้กลายเป็นนิตเตียดยังเคยให้ขนมปนมันชนำจงกลายนี่ซาปอมเมียนคือบานประชมครั้งเมียนกะในซาปอมเมียนได้ที่ซาปอมเมียนได้บอกปมสายนั่นโดยกะในเคมรีเดลีกะในพนมเป็งปอยนั่นคือตะบันปะตัวแต่ได้ซาเมียนกา
ปะปอนนึงเรื่องปนเปะปอนนึงปนได้จีดาวจังละฮอดดัตเฟอร์ไอเคมเดียเดลี่ตระบัดกายอย่าไล่ให้ขยมเชื่อเจ้าทายเยอะในตีนี้ให้สร้างที่นักจนจีจราในเปย์ได้เยอะอย่างดอกเคมเดียเดลี่คือมันเหม็นตรมใต้ชิบพบปอมเหม็นในบนใต้ชิบพบจุ่มในเหม็นมนุษย์จิจราในเรียนเพศซองเลตามเคมเรียนเดลีเหม็นมนุษย์จิจราในบ้านตะบันตะตัวแหวกบดดอกบดดาวตามวิญญาณชีพนักนองเคมเรียนเดลีนักบ้านเชิงเมาเทือกาประตูประตูจมูกนักบันดาลซาปอมเหม็นเซ็งเซ็งจ้าน้องนั่งก็มีเปียปอนนึงวิชุมวยจำนวนในตะบันเกิดโดในอ่างบ้านนักนองอ่ำล่องชั่งปีปอนดำเปิลยังแต่ออนี่คือจะกาประชมหรือบ่สถาบันซาปอมเหมียนพ้องในนั่งเนี่ยซาปอมเหมียนขนมปนมันทั้งไงนี่ในเปย์ได้ยืงนอมเนียประรบในติเวียใส่พิบซาปอมเหมียนมีเนี่ยกระสายมือรูปคือโลกมีดาระคือกวาดตะบันปุ่นลี่ขวดคลุนกวาดแยกเปย์ปีมาองกันละในสี่หนุในสี่หนุยืงนั้นคือขวดกวาดได้ซากวาดบานแต่ทอดรูปให้ทอดรูปในตีตังซาเทียนนะในเปย์ได้มนตรีปลิ้นนึงคือกวาดบังเป็นเพียรกายขนมกาทเวกายกางเงียบกวาดบนใต้ขนมเนียมจีเนียกระสายกวาดเตอร์ดำใบทเวกาเรียกาให้กวาดทเวกาทอดรูปในตีตังซาเทียนอ่ะยังกาขวดคลุนดอกบอลเนียกระสายตรมใต้ปนมันทั้งไงมนได้ยื่นน้องเนี่ยประรบติเวียซาปอมเมียนนี่มันกู้การมีนเตให้มันกู้มันโตการมีนเตยังชี้สรบมาเว้นอย่าไว้ได้ยื่นกูนวังคณีนองกาปรบติเวซาปอมีนนี่คือยังเถิดเฟิร์มไม่เห็นเนี้ยท่านเนี่ยซาปอมีนนังอ้ายบังเป็นเพื่อกายบอกล้วนได้เหมือนมีนกาเรียงได้เหมือนมีนกาภัยคลายปีกาเฟิร์ตกบกเหมือนตามเพลย์ตลากาเพลย์ฉบับหรือก็ตุ่มร่องหังซามวยจำนวนมีนกาในคลาคยมตอนบานเลิกมีนกาในคลาดเนี่ยซาปอมีนเตอร์ประชมนังหังซาอัมปีเพื่อกีติบไว้เพื่อกีติบไว้หรือก็ขนมกาในคลากดในไปได้กวาดเตอร์เทือกการีกาในการชุบชมบอสบองโอนบอสหักกลมตัวยางในการในนากาเวิร์ดยังเคยหายมีเนซาปอมีมวยจำนวนตะบันร่นจานตะบันดังมันเอาปัดยอรุเพียบมันอาจเอาในรีกาในตีตังหนึ่งมีการในตีนี้บองใส่ชายงิ้มก็เคยการในในไปได้กวาดเตอร์ปัดยอรุเพียบการในนากาเวิร์ดนั่นคือผลลิมันร่นจานกวาดเก็บในขนมรถยนต์กล่องนี่ชีรุกเพียบมวยได้เหมือนกูการเมียนจมปูมันตรำแต่เนี่ยซาปอมเมียนนั่นคนใต้ส้มใบใต้จมปูเกาตะก่อโอ้ยเยอะน้องคนนี้ยัยถ้าประเทศกัมพูชาที่ประเทศกันนั่นละทิพย์ชีตบไตชีสังคมมวยได้กรบนั่นสัตว์มนุษย์ยังชีสรบมาเวงส้มเอาเยอะปลาปลาในขนมติวีสไลเพียบซาปอมเมียนนี่มันกรอนตายตรำแต่ยื่นน้องคเนียนยัยท่าอบอติเวียซาปอมเมียนเต้บนใต้ยื่นประเทศเนียนึกไปอยากกัดครบกรอนสำหรับเนซาปอมเมียนครบรูปมันทานเนปอมเมียนอาชีพหรือก็เนซาปอมเมียนเกี่ยหายทับใบโปรดเนซาปอมเมียนเต้คือกอดอาเทอการีกากอดอาตัดตัวบานนึกปอมเมียนปีมันไตรรัฐาบากอดอาตัดตัวนึกกาเช่าต่อปีมันไตรหรือก็องการสังคมสิเวอร์ได้เมียนกาสหกานี่คือจิตพนักมวยในสัตว์ตัวบานปอมเหมียนไฮกาได้ยื่นอาตัวบานปอมเหมียนนี่คือสำคัญนะดังไปยื่นเพื่อการสำรับจัดมวยโดยตรมตรึงยื่นดังให้ยื่นจัดดอลกาบอชนาวคมสังกัดให้ชั้นนำกล้าวยื่นบอชนาวถนัดจีดยังโซธาเนเปได้ยื่นมันอาตัวบานปอมเหมียนกรุบกรอนตาปูรอดอาเพื่อการสำรับจัดแบบน่ะนี่คือจิตสระสำคัญในสไลพิบซาปอมเหมียนการเมียนปอมเมียนมวยได้เสร็จคือถึงนี้ดอลอับบาลเกตดอลกาลบบบัดอำเภอปกอลุยในที่นี้คงเห็นองกาดมลาเพียบกัดโจรวงกัดเพื่อการชราของการลบบบัดประช่างหนึ่งอำเภอปกอลุยจังอำเภอปกอลุยมันอายลบบบัดบานเต้บะซันจีปอมเมียนแต่งลายทัดนึกนองการแหลกกำบังให้เหมือนเมียนกาซอบสายปอมเมียนไอโฟรอดซาเทียนนะจนบันดังหรือจ่าให้จงกล่าวนู่นคือกาได้ยื่นอาอันวัดในสัตว์สไลพิบต่อไตเตียดรอบเตียงสไลพิบนองกาเป็นเจงเหมือนเตะสไลพิบนองกาตัดตัวบานกาอบรมสไลพิบนองกาตัดตัวบานสกปรกพิบซาเทียนนะไอ้ละอบซานั่นคือจำบัดนองกาตัดตัวในสไลพิบซาปอมีนแล้วดอมเมนกากรมนัทฮะสไลพิบซาปอมีนนั่นคือชื่ออมนาติบุญยังดังไออมนาคือเมียนใบมันเนี้ยอมนาตลาก้าอมนานิเตะปัญญาอมนานิเตะปรตบัดปนเตปอมีนตะบานเกตัวตัวสกอลนั่งสั่งแต่จัดโจทาชีอำนาจตีบุญโอ้อำนาจนี่ไปช่วย
สมโยกตลอดอำนาจเซ็งๆเตี้ยให้เทนีนไอ้กระดิกเพียบแล้วบอสท่าบันแต่งลายนั่งให้นั่งเทนีนตลอดเกะอันนี้เพียบแล้วบอสท่าบ่าจานจังขยมสมเฉลี่ยยอกออกกะได้เยอะน้องเนี่ยประรบติเวียซาปอมมิ้นนี่สมตะตู้ดอรถาบาน้องกาเทนนี่ในปายากาอำนาจพอสำหรับซาปอมสำหรับสถาบันซาปอมมิ้นนั่งเนี่ยซาปอมมิ้นได้กอดกูแต่อาจผมเป็นเพื่อกัดดอยเสร็จดอยไอกรีชให้กาได้เนี่ยซาปอมมิ้นผมเป็นเพื่อกัดดอยเสร็จนี่มันแมนตรำแต่ชมวยรถาบาคนใต้ขนมสถาบันซาปอมมิ้นปุกอดนั่งก็เถิดถึงเนี่ยปายากาหนังในผมไปคลาสก็เมียนกาไปโชว์มันบอกเนี่ยซาปอมมิ้นชมวยนั่งแกหาเอดิเตอร์นั่นเนี่ยได้ปนัดอัดบอดปอมเมียนไอ้นั่งเป๊ะคลาสก็เมียนกาแกหายทัดชักปีรถตอนดอลปุกอดได้จานจังสำคัญพอถึงเนี่ยเตียงปีสำนักรัฐบาลถึงเนี่ยเตียงสถาบันซาปอมเมียนเฮ้ยจงกราวินุก็จำบัดได้สำหรับเนี่ยซาปอมเมียนคลุนไอ้ตันต้มนึงยังเตรียมเตียนในสัตว์อำนาจแตงอ้อนี่ยังก็ถือมีนตุ่มนัวคอเตอร์ยังถือถึงเนี่ยท่ายังแตงอ้อเนี่ยโจรวมนองกาซอบไซในปอมเมียนได้ปัดมันแมนยังน้องเนี่ยชี้ยิ้มยังอ่างกระทายยังเป็นสไลเพียบยังเฟอร์กาดาวมันมีนวิจิจิเวนุโกวิมันตรำตรายได้จานจังขยมกสมเฉลี่ยโอกาสในของปิวนิวดอนเนี่ยซาปอมเมียนแตงไลน้องกาโจรวมมันเป็นในเพียร์กัดบอคลวนประกอบดาววิจิจิเวให้นั่งเฟอร์กาซอบไซปอมเมียนแตงไลน่าได้มีนไปยาวดอซาเทียนนะจนให้นั่งโชเลโกกาการปัดจ้ากาปัดคือสำคัญนะจ้าจังสมทลายนอกรดบันดาลองกาหนึ่งสหกรมจิตทำไมมันลองเตี้ยสำหรับกาโจรวมในทั้งไงนี่เฮยังหนึ่งทเวกาจมวยขณีนองกาเทนนี่ในการเลิกกลุ่มปูให้นองกาเปียสัตว์สไลเพียบซาปอมเมียนรวมแตงสัตว์มนุษย์ตูเตอร์ของได้จ้าสมออกกลจะเอาคนดอลลุกเซนิก้าจมพัวกาบักมาเตสฟาคงดอมิอันเตเน่ก็โดยเฉลิกล่างอมปีกาประชมดอกบ่อันเนซาปอดอมินก็ร้องโมก็โดยเฉลิมปิวนิวดอลอมินปะยากาลอสำหรับจะได้เพียบในซาปอมินก็โดยเฉลิมปะยากาในซาปอมินได้ประกอบแต่ได้ไอกระดิเพียบจะเรื่องแบบบรรทมนั่งคือจิกาเฟอร์บอดบังฮันแต่ตรงตัวเมเรียนได้นั่งสมโพในทั้งไงนี่คือเมเรียนสไลปีสไลเพียบซาปอดอมินนั่งสตัตูปอดอมินจ้าเช่นนี้ขยมส้มอันนี้สักการะส้มมิตาเลิกตกมาเลิกนี่ดำใบช่วยสมดุลจ้าจ้ากำลังไปได้สักการะเรียบชมส้มพิเรนขยมส้มจุ่มเรียบทานไงนี่คือจิตภายในมุ้ยในยุติเนกาขนมติเวียสไรเพียบซาปอดมันมีพบโลกระบบมาเฉมโดสทีมดูการมาเชียดได้เทวร่างตั้งวิทไงตีมาเพย์ปรำปีโลโฮแต่ดอทไงตีปรำได้ขนมนุ๊กสกามาเพียบเซมเซนขนมยุติเนกานี่คือเมียนโดจิกาเช่นในสกัดได้ทลายกาตั้งปิดทั้งไอตีมาเพย์ประมปีหมกมาไล่ไฮบรรทอมบรรทอมนู้คือเมียนกาเช่นในขัดตะบันปอดมิ้นแต่ตรงแต่นังกาประชมดอกบอเนซาปอมมิ้นโดยดาลุกไซในยกากดบานเลิกหลังเช่นคือแต่ตรงแต่นังกาเยยีดอกบออัดเนซาปอมมิ้นอาศิสไรก็โดยเชียกะดังในดอกบอเนซาปอมมินในขาดดอมมินใช้คือลูกปานนุ้นได้แต่ตรงแต่นังกาไซอมปีบีบีดได้ทลีจะให้ลูกกับบ้านประชมแต่นังกาเยียดได้ประปอนตะลากาให้นึกน้องสกรรมมาเพียบยศตเนกาบรรโตบรรโตเตียนนั่งคือเมียนกาพอในวิดีโอใช้หรือพีได้ได้วิดีโอเมียนจำน้องจึงท่าอาเยสไว้ให้บนตอบเตียนุคือเจียกาพ่อเนเมเรียนได้สมโพธิในทั้งไงนี่บนตอบบนตอบเราโหดแต่ตอนทั้งไงตีปรามันหน่อจ้าโดยเช่นบองโอนไอบนตอบตามด้านนั่นเลยแกหาตัมโพเฟซบุ๊กบอมมาเฉมโรสทิมในการบัญชีองปีสกามาเพียบในยุติเนกาติเวียสไรเพียบซาปอดอเมริกาพบโลกชนำปีปอมาเพย์ปีบานจ้าใช่จมพัวนักน้องเมรินนี่คือมันทำตามินเมรินแต่คือมินในวิดีโอกลุ่มนู้ชีวิตชอลให้นางบอดชมดิ้งแรปก็โดยที่สำนวนชมไลท์ดาลยังไอทเวอร์บานนั่นเลยยังไอเมอร์ให้นางทเวอร์แต่ตรงแต่นางสำนวนชมไลท์นั่นเลยกิหะตมพัวบอมเฉมโดนสติมูการ์มิเชียจ้ะ
จะเคยทากรมสักการะกฎบันเรียบจอมหายโดยเฉพาะนิ่งขยมสมอันญาตกรบจุมอันเชิญโลกรูสารัตได้โลกคือเช่นเนี่ยสมรสสมรู้กมรงบังการการกรบสัจจมูลธานกรรมบุเชียนึงทบบทบังฮันแต่ตรงแต่นึงเมรินสไดปีสไรเพียบซาปอดมินนึงสัตตุปอดมินโดยต่อเติร์จ่าบ่าสมอกุลดอลเนสสมรบสมรู้การบันทีได้บ้านประกุลเวทการิดอลขยมบ้านดำใบประตอการบันทีให้ก็สมกรุบยมเรียบสู้ดอลอ๋อลูกหลุดใส่บองโอนปูมินจะอ๋อได้บ้านเชิญโจรวมการบันทีตัวนึงตีนี้ก็โดยจีประยมบดได้กำปองแต่ตามดานการบันทีได้กำปองแต่ฝึกการสายตัวตามตุ่มปัวไฟสบกระบอกมิจฉาโดยสถิมนุกการบันทีบ่าจังนู่เป็นนิคยมหนึ่งทเวบอดบางฮันแต่ต้องจมวยหนึ่งเมรียนบอกยังได้กรมการเงินบานตะตายแล้วคือเมรียนในปีสัตสไลพิบกนงการสไลพิบการซาปอร์เมียนหนึ่งสัตตัวปอร์เมียนได้เยอะดักซับไซจีเพลกาโน้ตไงนี่ให้จีพนัยมวยในเมเรียนบ่อเยิ้งคือยิ้งหนึ่งเมียนจีไอกระซามวยจุ่มนวลในเลือกเกะหาตุ่มปัวบ่อเยิ้งได้ออกลูกหลุดใส่อาโจตือมือบ้านให้ขยมหนึ่งนัวออกลูกหลุดใส่ท่าตาเธอโจระเบียบไม่จำใบอาตัดดอลหนึ่งตัวบ้านเมเรียนติดออกหนึ่งบ่าจังนักน้องเมรียนให้โดยกัญญาฮ่องกงกบาลเลือกลายมนังให้คือกราวแต่ปีเมรียนแต่ยังบันตะตายลายนึกยังกบาลส่งขายเมรียนแต่งมูนึกเตาจีบันปรมิญคลายแต่ลูกหลุดใส่เงี้ยสู่ขนมกาแอนดับใบตัวบานเจจุ่มในให้กราวไปนั่งยังกบาลผลัดจีวีโอจำนวนปีคือวีโอกับนูจีวิจารได้มีจำนวนจึงท่ากำลังจัดให้หนึ่งวีโอมวยเจ็ดคือวีโอจำเรียงไรภัยขยมกระทาประหารจีวีจีจีเลือกตีมวยให้ได้ยื่นทวีกาผลัดวีโอจำเรียงไรแต่ต้องจำมวยหนึ่งการอบรมเปียปอนจำมวยหนึ่งสถิตมนุบะให้ผลตัวมาเตียนนั่นคือยื่นกับมีนจีประกาศเชียร์สมนัวสารบองได้ออกลูกหลุดใส่ไอ้หนึ่งทเวกาสารบองชลายหนึ่งสมนัวบอกยังเตะเติมจมูกหนึ่งใส่เพียบซาปอร์เมียนหนึ่งสัตตัวบานปอร์สัตตัวปอร์เมียนได้เยอะมันตะแตงเชียร์เมรียนสำหรับได้ไอ้ดำเนินการเลือกแก่หาตำปอนนี่บานได้บ่าจังบรรทัดนี้ขยมหนึ่งทเวกาบางฮันปีติมวยคือขยมส้มทเวกาบางฮันปีระเบียบในการโจตือการเมรียนออนไลน์บอกยังท่าตาออนลูกหลุดใส่อาโจตือระเบียบไม่ดำใบอาตัดดอลเมรียนก็โดยเฉพาะอาเจสนาวิดโอได้กรมการเงินบอกยังบานผลัดหลังนี่บ่าจังนี่กรณ์ตาจิกาสัตว์บ่ขยมหนังเฟอร์กาบางฮันคล้ายแต่ต้นจมูกหนังกาโจเตอร์ให้ปนตัวมาเตี้ยคือยังหนังเมียนสมนุ่งจมไหลให้สมนุ่งจมไหลนั่งยังคือหนังเมียนเชียร์หลงวันยังเมียนเชียร์เอายืดเมียนเป้งให้หนังกับโบกระนัดยังหาท่าทองกระนัดปะในแทนแต่ลูกหลุดใส่อาเมียนกาตัวบานหลงวันปีกามทีสู้สมนุษย์บอกยังเอาเปรียบตัวอับเตียนแล้วนักขยมหนึ่งโจตะการระเบียบได้ยังเพื่ออย่างไม่ดำใบอาโจตะการเมรีนบอกยังหนึ่งบานบ่าจากนั้นซาปลายจะบอกออกคณิตปราตูรับอาหนึ่งเขาปีการนายนอมบอกขยมเหมือนไต้เป็นไต้มันมีนไอเจเขาคณิตจารันเตะบ่า
จังสำหรับเน็ตบนเส้นเน็ตได้ปราบปรามคอมพิวเตอร์ยังอาจจะเขาเทปทำไมเมาส์ยังไวเปียสิทธิ.org ได้ซาแต่คอมพิวเตอร์นี้ยังทลอบโจปิมุนเมาส์จังวีมีนสระปนตายยังอาจไวอสอ sithi.org จิตบ่งให้ยังโจตะการเวียเต้าบ่ามันตัวมากคือยังหนึ่งเคยตุ่มปัวดำตุ่มปัวดำใบหนึ่งบ่าไปยังสโตรเตอร์วิมีนปัวมีนเซมเซนจีจารันเตียดปนท้ายดับใบโจตะการเวตกาอบรมบ้านติมุ้ยบริษัทบองปอนออกนิเจจิปิสาอังเล่ยังอาโจจิปิสาอังอังเล่กับบ้านคือยังโจตะeducation platform นี่คนไทยอาศัยแต่บองโอนต่างคนนี้ลงหลักสไลด์เนี่ยโจรมสตาจีเนี่ยได้ปราภิษาขมายจึงขยมสมดูภิษาตะการภิษาขมายยังจดภิษาขมายมั้งบ่าจึงในตุ่มปัวดามนี่คือเวียดโดยหนึ่งตุ่มปัวดามภิษาอังเล่ได้ยังกรอนแต่ดูจีภิษาปีภิษาบอดเต็มภิษาจีบบ่อยึงจึงดำใบอาโจตะการเมรีนบ่อยึงบ้านยังอาดักมาอุณหภูมิยังนั่งเคยมีนเมรียนจิตใจมีนเมรียนจำนวนใบคือตีมวยคือเตะเติมจำนวนนั่งฉบับใดทีตีปีคือสไลเพียบแข่งการบรรจัยมันเตะให้นั่งตีใบคือสไลเพียบซาปอร์เมียนนั่งสัตว์ตัวปอร์เมียนจังได้ซาทั้งไงนี่ยังเพื่อการสอบสายเมรียนเตะเติมจำนวนนั่งสไลเพียบซาปอร์เมียนนั่งสัตว์ตัวบ้านปอร์นั่งสัตว์ตัวปอร์เมียนขยมสมนอมอลูลสไลต์ตะการเมรียนบ่อยังแต่มาดองบ่จังนับเป็นยังกันโจตะการตุ่มปัวดำบงในเมรียนบ่อยังยังนั่งเคยจังมกเตียงใบนี่คือข่าวตุ่มปัวมกในเมรียนบ่อยังนั่นคือมีนการนายนอมตาตาเวทกาอบรมนั่งยังมีนเมรียนไอ้คล้ายให้มีนไอ้กระซ่าไอ้คล้ายได้เปรียบปอนจมวยนั่งเมรียนบ่อยังนั่งจังนักน้องนี่อ๋อลูกสไลบานเคยยังมีนวีโตจำนวนปีตีมวยคือตกกระตาเนื้อแข็งช่วยได้นี่ให้หนึ่งตีปีคือบอดจำเรียงเรียบบ่าให้ดำใบอาโจตะกันไอกระซาบอยังบ้านคือลูกสไลอาจอยปีอานมันต่อปัญญาบัตรสันยังมันจังอานมันต่อได้ลูกสไลอาโจตะสมโนสะบองแต่มาดองกับบ้านในปัญญาดำใบอาดังทำเมรีนบอยังในเยียปีไว้จังลูกสไลอาจอยปีอานมันต่อบ้านเตียงเนื้อแข็งสัตว์ตัวปอร์เมียนนั่งสไลเพียบซาปอร์เมียนจังดำบกยมส้มจอยปีอานมันต่อเนื้อแข็งสไลเพียบซาปอร์เมียนไปจังนับไปแต่อารมณ์สไลจอดตุ่มปัวในเต้าเวียนหนึ่งน้อมหรือบ่อยยืนเวียนหนึ่งน้อมยืนตะการตุ่มปัวมวยเตี้ยแต่มีนบอดจมเรียงแนวคางเลื้อให้แนวคางเลื้อยืนมีนการในน้อมคล้ายแต่ตรงจมวยหนึ่งไอกระซาหรือบ่อยยืนบ่าจังยืนเคยนี่เจียบันปัวมีนคล้ายแต่ยืนบันดอกสรองเจนปีเมรียนออนไลน์ระบบยืงแต่เมรียนระบบยืงคือเวนปันแต่ยืงบันดอสรังเจนเบียจีบันปอร์เมียนคล้ายให้ขยมหนึ่งทั่วบอดบางแห่งปีบันปอร์เมียนนี่เนปีบันตัวเตียดบ่าจังขยมส้มเจนมาเว้นขยมโจตือมวยเตี้ยแต่ต้นจุ่มมวยหนึ่งทางสัตว์ตัวปอร์เมียนจังสัตว์ตัวปอร์เมียนก็โดยคณิตได้คือยังกรอนจะจดปีอันบรรทอนในเต้าคือลูลสไลอันหนึ่งโจตัดดอตมปัวมวยเตี้ยได้เปปปอนจึงมวยหนึ่งบันปอร์เมียนทางสัตว์ตัวปอร์เมียนให้หนึ่งยังเมียนเคยจุ่มเรียงจุ่มเรียงมวยบอดบ่าบ่าได้ทราบแต่ขยมในตมปัวในหายจังขยมหนึ่งเพื่อกาบังฮันคล้ายๆแต่ตรงจมูกหนึ่งสัตว์ตัวปอร์เมียนท่าตาขนมสัตว์ตัวปอร์เมียนนั้นเมียนอัตนัยใบไม้ให้เมียนฉบับไอกาเปียคล้ายบ่าให้ไอบานเจียสัตว์ตัวปอร์เมียนนั้นเวียนเมียนสระสำคัญบ่าไอยังไอตามด้านต่างๆนี้มันไต่เตี้ยยังหนึ่งเพื่อสมนุสระบอลต่างๆนี้ใบตัวบานรงวันบ่ายังกรมการเงินไต่เตี้ยกวาดหนึ่งเยอะมาด่านเอาแข็งตกเอาแข็งสนามได้บอกขยมบาทนี่ดำใบ
อาลูกศรีอาโจรวมบานบานจังเตะตรงจมูกหนึ่งสัตว์ตัวบานปอร์มิ้นนกนกขัดบานปอร์มิ้นบอกเยอะนั่นตีมวยคือเตะตรงจมูกหนึ่งในโยมเหมือนในตาตาสัตว์ตัวบานปอร์มิ้นนั่นสัตว์ตัวปอร์มิ้นนั่นคือมีในอย่างโดยในจังนกนกนี่คือท่าสัตว์ตัวปอร์มิ้นคือจีรัตเพียบขนมกาสไฟน์รกตัวตัวใจใจปอร์มิ้นนั่นกลุ่มนัดเนียเนียบ่าให้สัตว์ตัวปอร์มิ้นนั่นคือจีสัตมูลธานบอกมนุษย์บอกเยอะกรุบกรุบขณีนั่นบ่าได้สัตว์ตัวปอร์เมียนนั่นคือเจี๊ยบในมวยในสไลเพียบแข่งการบรรจงมันเตะให้สัตว์ตัวปอร์เมียนนั่นคือใบใจจันจะปีตุ่มร้องคือตุ่มร้องตีมวยคือแข่งห้าวท่าสัตสักกรรมสัตสักกรรมนั่นคือเกณฑ์เยี่ยมปีตัวตีบอกสถาบันสาธิตนะหรือก็สถาบันรอดจังสถาบันรอดหรือก็สถาบันสาธิตนะนั่นคือน้องสัตสักกรรมนั่นคือคือรถคือเมียนตัวตีขนมกาปดอลจูนดอลซาเทียนะจนหรือก็เพื่อการซับไซรัวไอกระซารัวปัวเมียนแต่งลายนะเปะปอนจีมวยหนึ่งได้เกิดทวีจีเมียนสระสำคัญดอลซาเทียนะจนหนึ่งบ่าให้ตีปีคือสัตปฏิกรรมสัตปฏิกรรมมันในท่าบัสันจีปัวเมียนนะได้รถมันเคาะคันขนมกาเพื่อการซับไซคือยื่นจีโปรวดในขนมประเทศยื่นนั่นคือเมียนสัตขนมกาสนาสมปีมันไตรซาเทียนนะปีสถาบันซาเทียนนะได้กำปองแต่เฟอร์กาเงียเปปอนอยู่ได้เมียนตกในไอกระซาได้ยื่นเตากาหนึ่งบ่าบ่าจังมวยที่สุธาตาให้ไอ้บ้านจะสัตตัวปอนเมียนเมียนสระสำคัญจังโดยยื่นดังในขนมสังคมปีเชียทับไตบ่อยยื่นแบบใบเจียปรวดอาเมียนกาโจรวมขนมกาเฟิร์สได้สำหรับจัดบ้านคือตัวดำเมียนตัวบ้านปอดเมียนกรุบกร่อนจังอุตยังนักเปิดโดยในสไลนี้จะแก่บ้านเลือดลางดำยังจัดดอกบอชนาวได้จังมาสั่นยังอัดเมียนปอดเมียนปีกูอยู่ใบบอกปะนามวยได้ยังกระทายังกูได้บอชนาวเอายังอัดเมียนกูอยู่ใบบอกรอดแทบบ้านท่าตาแก่ปวดนี่นักเฟิร์สบีบหมายเต้คือยังฟักปอดเมียนขนมกาสำหรับจัดบ่าให้มวยเตียนนั่นคือเลือกกับพวกกันแน่ในอย่าเพียบกันแน่ในอย่าเพียบบ่อรวดนั่นจังยื่นเถ้าดังท่ารวดนั่นคือกอดเถ้าตัวตัวเขาเต้าจมพัวต่างเวอร์บ่อกอดได้กอดเวอร์นั่งบ่าให้มวยเตียนคือไปช่างอำเภอปกลุยจังภาษายื่นตัวตัวบ้านปอร์เมียนคือยื่นก่ออาโจรวมไปช่างในอำเภอปกลุยบ้านนั่นจังยื่นดังท่าสถาบันนี้เทวบีบนี้สถาบันนี้เทวบีบนี้จังยังอาโจรวมตามระยะกาบัญชงมาเตอริโกอาสถาบันสอบสายโดยเจียคางซาปอมเหมียนนั่งกอดอาเทวกาใจปอมเหมียนนั่งดอสาธินะจนนำใบกอดอาตัวปอมเหมียนนั่งบานบ่าให้มวยเต็ดคือบังการกาอภิวัตบ่าจังนักเป็ดได้ยังเมียนตัวปอมเหมียนบานกรุบกร้อนคือหนังเทวไอปฏิเทวไอสังคมมวยนั่งคืออาเมียนกาอภิวัตจืนเลือนบ่าจังติใบท่าตาปอมเหมียนประเภทนั้นได้สถาบันสาธารณะนั่งกูแต่สอบสายเท่าแต่ประจันบ่าจังปอมเหมียนได้สถาบันสาธารณะได้เท่าแต่สอบสายนั่งเท่าแต่ประจันมันจำบัดดอกแต่เมียนกาสนาสมได้คือเตะเติมจมูกหนึ่งสกามอับเพียบหนึ่งปฏิบัติการบอกสถาบันกลุ่นไอหนึ่งคือสถาบันสาธารณะหรือก็สถาบันรอดไอจิตามหนึ่งมวยเทียดคือตัวเมียนอัมพีสมนามันดังหรือสกามอับเพียบตัวแต่สถาบันสาธารณะนั่งได้สาธารณะจนก็อาจโจรวมบ้านเปียปอนจมูกหนึ่งสถาบันสาธารณะหนึ่งจังเมียนสกามเพียบคลาคือปีเชียปูรอดก็อาโจรวมได้ตัวบานจังกูกอดกูแต่สับสายดับใบอ้อยดอจีปูรเมียนดอสาธิณจุนบ่าติใบคือประเภทได้ปูประเภทปูรเมียนได้สถาบันสาธิณกับปงแต่กรุบกรองนักตาตาสถาบันกลุ่นไอ้นั่งกรุบกรองปูรเมียนไอ้คลาจังกูแต่เพื่อการสับสายตั้งปีบัญชีมวยตั้งท่ากลุ่นไอ้เมียนปูรเมียนไอ้คลาจังเราไปได้สาธิณจุนกอดจังบานปูรเมียนนามวยได้เมียนขนงบัญชีเรียนนั่งคือกอดไอ้ชนาสมปูรเมียนนั่งบานบ่ามวยเทียดการนายน้อมของปีกาโจรวมบอสซาเทียนจนขนมดำนาคาฟือสกัดได้สำหรับจัดจังปอมเมียนนี่ก็สำคัญนะจัง
สถาบันสาธารณก็ถือทุกการในนวมท่าตาปัจเจียปรรถก็อาจจะรวมอย่างน่าจะมวยหนึ่งจะมวยหนึ่งรอดหนึ่งบ่าไอ้มวยเทียดคือคลำซาคลำซาในสมรจัดได้ปะปวดอลสาธารณชนนั่งให้หนึ่งมูลแฮดเนอร์ปิกราวในการสมรจัดหนึ่งพองจังเปคลาเหม็นท่าขณะจังจะสิกได้สมรจัดม้าสิกได้สมรจม้าเวียกรุบกรวนเลยจังเท่าปัจเจียปีมูลแฮดในสิกได้สมรจได้ในไอ้กษัตริย์ได้ครูนกระปงได้กรุบกรองหนึ่งบ่าไอ้ติบวนคือเปียปอนจะมวยหนึ่งกระตาปกเกย์บ่รอดจังรอดทางบ้านมีกระตาปกเกย์ขนมกาปอดปอดมีนตามกาสนาสมก็โดยเชียกาสอบสายหนึ่งใจใจบานตุลุมตุลีโดยขยมเลือกลายดามจังรอดมันแมนจำใบตัวแต่มีนกาสนาสมเติบปกุลเติบสอบสายปอดมีนหรือก็ปกุลปอดมีนตอนเนี่ยสนาสมแต่คือกระตับกับรอดนั่นคือเราฝึกการสอบสายนู่ไอกระซาต่างลายได้เชียได้มีนสระสำคัญสำหรับสาธารณชนหนึ่งบ้านมวยเจ็ดคือรอดทางบ้านก็อาจกาเปียสัตว์ตัวปอนเหมือนนั่งตามเหมือนแย่ตีมวยคืออ่านมาฉบับหรือก็กูลนโยบายได้กาเปียสัตว์บ่าจังดับใบกาเปียสัตว์เนี่ยตัวปอนเหมือนบ้านคือกอดเถ้ารอดหรือก็รอดท่าบ้านนั่งกูแต่อ่านมาฉบับหรือก็กูลนโยบายไอ้เนี่ยเนี่ยหนึ่งบ่ามวยเจ็ดคือประกาศยนต์กาเปียขนมสถาบันรอดทางไปบ้านดอลบกูลเนี่ยเนี่ยดับใบไอ้อยุนกาได้กวาดอาจดังต่อวานเอาไปแต่กวาดอาจจะตัวปวมีนบานอุติฮอนมีนสถาบันนามุ้ยได้ปะได้ใส่ขนมกาปอดปวมีนนั่งจังกวาดอาจมีนยุนกาขนมกาดังให้รวดนั่งกู้ได้ประกาศยุนกาได้กาเปียดอลเนี่ยเนี่ยได้กวาดเพื่อบันดังต่อวานนั่งบ่ามุ้ยเจ็ดคือกรอบคันตีปรามนั่นคือกรอบคันได้กาปีกรอบคันฉบับได้กาปีเสร็จตัวปวดเมียนนั่นคือยังเมียนกรอบคันฉบับเจ็ดนั่งกรอบคันฉบับอ่อนดาเจียดจังแต่ตอนจมุ้ยนั่งฉบับอ่อนดาเจียดนั่นยังเมียนสิกได้ประกาศเจ็ดสกอลได้ปีเสร็จมนุษย์ให้นั่งกติกาสัญญาอ่อนดาเจียดได้ปีเสร็จปูรวดนั่งสุดสัตย์นโยบายให้สำหรับฉบับเจียดนั่นคือยังเมียนรอดทอมมนุษย์บอปฏิกรรมเจียยังได้ผลสัจจะบันดอลอนุสัญญาสันติสัญญาเตียงลายแต่ต้นจมูกหนึ่งสัตว์มนุษย์หนึ่งบ่าให้มวยเทียดคือฉบับได้ปีบอบซาปอมิ้นกอกาปีสัตว์ตัวปอมิ้นบ่าปเชียปรอดขมายอย่างใดให้หนึ่งจงกร้อยเวียนเหม็นจะฉบับเทปันไตยึงสังคมแทไอหนึ่งคลายเต้าจะฉบับน้องเปียชาบๆข้างมุกนี่คือเตี่ยเต้าจะมวยนังสุดใดเปลี่ยนฉบับสุดใดปีสตตัวปอร์มีนบ่าตีประมวยคือโกกาในสตตัวปอร์มีนจังกราวปีจำนวนแจ้งประมาณกลางเลยนั่นคือยังมีโกกาในสตตัวปอร์มีนนั่งตีมวยคือบัญชีปอร์มีนจีอัตเตปารามาเลือกเล่นแต่น้องกรอบคันได้ตระบานกับน็อตได้ตระบานกับน็อตนั่งวีไอเตะเติมอยู่เหมือนกรอบคันมาจนนู้นได้ปะปวดดอลประหยัดจีดทมโดยจีสันสกจีดหรือก็เรื่องโยธีเรื่องไอ้นั่นคือเท่าตัวใจเอาฉบับบานฉบับหลวงไปทีปีคือสถาบันสาธารณะนั่นคือกวาดเมียนกับตาประกันขนงกาสอบสายหนึ่งใจปลอมเมียนบานตุลมตุลีไปจังโดยขยมบานเลือกลายกันดามยังเวียจิกตาประกันดอกบอลรอดคือกวาดเท่าแต่ฝึกการสอบสายนู่ไอกระซาต่างหลายได้เมียนสระสำคัญดอลสาธารณะจนไปทีใบสถาบันสาธารณะเราจะเลือกกับปู่นู่ยังนู่รถถ้าบางมุ้ยได้บางจำฮ้อตามยากาอัปรมปีสัตว์ดาวไปเชื่อปรวดนั่งให้หนึ่งเลือกกับปู่ฝาปทัวบางจำฮ้อได้บ่าจังรถถ้าบางลุนไอ้นั่งคือเธอไม่ประกอบและกันแน่งี้สู้ดำใบอ้อยไปเชื่อปรวดก็ไอ้ทุกการตัวบางปอนเมียนดอยบางจำฮ้อดอยเสรีบ่าติบุญคือการเลือกเล่นแต่มีนเล็กขนาดจังอีดหนึ่งจุดบ้านหลังจังสำหรับการเลือกเล่นแต่ต้นจุดมวยหนึ่งการมันปอดปอดมีนต้องเติมแต่มีนเล็กขนาดจุดบ้านหลังหนึ่งจังอีด
มันแมนท่าปอมีนั่นแต่ตอนอยู่มือหนึ่งปอมีนสมงัดกรอนแต่ยัยปนังมันคือมันซ้อมให้พอได้จังกวาดเตรียมมีนประโยชน์เตรียมมีนไอ้ท่าตาสมงัดนั่งเวียสมงัดแบบเติมไอ้มันไอ้ดอลดอลเนสนาสมบันหรือก็มันไอ้สับสายบันบ่าตีพรำคือดำนาดำนาแก่ขนมการตัวบ้านปอมีนั่งเตาแต่งยิ้มรัวจังรอดนั่งเราแต่ประกอบและขณะงี้สู้ดอลเนสนาสมปอร์มิ้นนึงเหมือนจูนแก้วเนสนาสมเตาสนาสมได้กับสนาสมปอร์มิ้นจะประจำท่าทั้งไงนี่ทั้งไงนู้ทั้งไงนี่ทั้งไงนู้จังอันนั้นเบียมันเหมือนงี้สู้เลยบ่าตีประมวยคือการสนาสมแต่เติมจุ่มมวยนึงการจุ่มนายนั่นคือเราแต่มิ้นเพียบซ้อมรมจังเพียบซ้อมรมกันไรนี่ยืนจูนแก้วเฮียงปะบะขนมกาวีดำไล่ท่าเบียบไม่เติบซ้ำรวมปัจจัยยังเกิดเมื่อตาประชันจะตุ่มพมไอกระซานังเบียเตรียมมาตุ่มปัวตากระเตียเตียรับบุญมาอันตาไปซ้ำรวมหรือตายหรืออ่อนบ่าตีประปีคือเตะต้นจมูกนั่งกัดประจุมเตะต้นมีกัดกาซาเทียนนั่นคือกู้แต่บางจำห่อจีซาเทียนนั่นไอแล้วได้ทราบได้ปัจจัยไปเชียร์จูนเลื่อนยังมีเฟซบุ๊กยังมีไอ้เจ้ายังการประชุมบอสสถาบันสาธิตเนี่ยเตะตัวมวยกูอยู่ใบสาธิตเนี่ยนักกูแต่บางจำพ่อดำใบอ้อยสาธิตเนี่ยจนก็อาจโจรวมแบนบ่าไอ้ตีประใบนั่นคือฉบับรัวฉบับเชียร์ต่างลายนะแต่มีและกันเนี่ยมันซ้อมสอบตั้งหนึ่งกูการในการบรรจัยมันเตะนักเตะต้นหนึ่งกูการในการบรรจัยปอดมีนเจียเตะปะระมาหนังกูตายเพื่อไปสาวตั้งหน้ากำรือก็ลุบมีตราหนังเจ้าแต่มาดองดับใบถนีท่าไปเชียร์ปวดนักกอดอายแต่ตัวปอดมีนตามไอ้บานเงยสูรให้หนังแถวบานถนีแต่ตามฉบับได้เชียร์กูการกระบอกยังคือรอดทอมหนึ่งฉบับสถิตมนุษย์อันดับเจ็ดไอ้หนึ่งไปให้หนึ่งจงกร้ายคือบกโกลกรุบรูปได้บัญชีปวารมีนปีพฤติกาปีการแบบพฤติเข้าบอสทางบันสาธารณะหรือก็ไอ้กระจุนนั่งกูแต่ตระบันกาเปียปีการดัดตัวหนึ่งกำหรือก็ตกตัวนี่นี่จังรอดนั่งเท่าตัวนี้ถ้าเนี่ยได้ไปจังปวารมีนปวารมีนเบียปัดเบียตรำตรายให้เท่าตัวนี้ถ้ากอดนั่งเท่าบานกาปีให้นั่งรวยพอดปีกาเพื่อตกบกมันในไอเนียนี่นั่งได้บ่าให้สำหรับเมเรียนในปีสัตว์ตัวปวารมีนคือยังมีนปนังให้ขยมนั่งเตาเมรียนมวยเจ็ดเตาจมวยนั่งสไลเพียบซาปอมิ้นให้ประตัวมายังนั่งจะวีดโอแตงปีแต่มาดองไปให้บุษณจมิ้นสมนุไอยังไอสัวเนาเปลกล่าวไปบ่าจังเตาจมวยนั่งสไลเพียบสไลเพียบซาปอร์มีนจังเตะเติมจมูกนั่งคัตบันนี่คือเสดียงนั่งคัตบันมนได้คือยังมีนจีนิยมเหมือนในยังมีนจีตาไวเตอร์จีสระสำคัญยังมีนเตะเติมจมูกนั่งแก่กับเรียงกับไฮเลอสไลเพียบซาปอร์มีนไอจีดาวนั่งจังยมส้มเตาตีมวยเตะเติมจมูกนั่งนิยมเหมือนในสไลเพียบซาปอร์มีนจังกระทั่งสไลเพียบซาปอร์มีนคือสุดดาวดอลกาใจใจกาสอบสายตามมันโจบายนี่มันโจบายนั่นคือมีนโดยจีตามอย่าตุลตัวตามวัตชุตามตุ่มรงกาบปมสายเจียกสายหรือกระแตสนาบได้หรือก็ส่งใบแต่ตามปปอนสอบสายสังคมปปอนดิจิทัลอะไรนั่นก็กระจัดตกท่าเจียสไลเพียบของสไลเพียบทางซาปอร์มีนได้ให้สไลเพียบนั่นคือตระบานกาเปียดมันมีกาเชิดเชิดปีรอดท่าไปบ้านหรือก็เพียกีติใบเตบ่าทีปีคือเตะต้นจมวยนั่งสระสำคัญในสไลเพียบซาปัวเมียนจังสไลเพียบซาปัวเมียนคือปัจจิมสระเมียนสระสำคัญนะโดยไว้แต่ในสไลเนจิกาบานเลือกลายดามคือช่วยไอเมียนกันแน่ในเพียบไอเลือดแดงกาปัดไอเชิดดามนั่งบ่า
hay bớt sân chìa mình miên sở đáy phía bò miên đấy cứ sở đáy phía kháng xa bò miên đấy cứ bởi chìa bò rốt có bọc bạc nông ca tờ tù ban chùm nét đăng rư cô tờ tù ban ca bò miên bị ca sọp xài kháng xa bò miên đăng đấy chẳng ta với miên sở đáy xâm khăn ấy khá là tìm mối cứ bắt đo chìa đồng năng bắt đo chìa đồng năng đo xa thiền nạ chùn bà chúng rồi bỏ miền cứ dương tụ bán cứ sát tại tụ bán pi nẹt xa bỏ miền rồi còn nẹt đại quạt đôi bạch bỏ nó xa tại miền ca rì chùm răng lang tẹt tôm mùi nừng bàn đài sừng cung digital nó cứ dương tụ bán mùi này thông này pi khang bàn đài sừng cung nừng mùi tiết cứ bỏ miền bắt đầu bỏ miền đó nẹt bỏ chân nào nừng bùng răng ประชีตะปไตยจังโดยขยมบาลเลือกลางปีเมรียนมนุษย์ได้คือสไลเพียบซาปัวเมียนคือกดจุยดอปัวเมียนดอเนปบอชนาวจังเราไปดัดเนปบอชนาวกดตัวบาลปัวเมียนคือกดเงยสูงขนมกาเพื่อการสำหรับจัดทัตตากดกูแต่เจริญเรือโยกเนตนาดับใบเฟอร์จีดมนางบอกกดให้มวยเตี้ยนั่นคือเลียดตะดางกาเปิดบ่าจังมีนกันในคละยังอดดังในปัตย์บานเนศาปอมีนได้กดบานจอดเตาบอลได้การให้นตัวกดจุนการมีนการประชมนการกับเรื่องของไฮเอฟซีเอ็มซีนั่งให้กดดับใบแต่โยปอมีนดับใบมาสอบสายดอยืนหนึ่งออกคะแนนหนึ่งบ่าให้มวยเทียดคือทัวร์อ้อยเนี่ยมีนอำนาจนั่งคือมีนกันในอย่างเพียบจังยังดังนั้นเนี่ยมีนายคลาสกวดอัดจังเห็นประจันเนอไว้เด็กกวดบานฟื้นประพฤติเหมือนกวดไว้อย่างเป็นใจมีนเนี่ยมีนซาปอมีนคลาสกวดดังเต้กวดโยมสับสายปอมีนนั่งดับใบเอายืนถึงออกคะแนนนั่งบานตัวบานจีจุ่มไหนได้จีดำดังได้บ่าให้มวยเทียบดอจีเวทกาสำหรับสัตว์มนุษย์เซนจังบัสันเจออดมินปัวมีนบัสันเจเนซาปัวมีนมันบานซับไซปีปัญหารุมโลบผมเปลี่ยนปีปัญหาไอเปียปอนอย่างมวยหนึ่งสัตว์มนุษย์ก็คือยังปัจเจียมันดังกระทาปัจจุบันนี่ตาสถานเพียบในสัตว์มนุษย์นั่งมีนการไปบวชดอนนาหายบ่ามวยเทียดแต่ตอนจมวยหนึ่งฮันนี่เพย์สำหรับสไลเพียบซาปัวมีนตัวใบเจียสไลเพียบซาปัวมีนบางยังในประเทศกัมพูชาตะบานกาปีโดยฉบับจีดหรือฉบับออนดะจีดไอ้นั้นปัตย์ในแต่เมียนกากรมเรียงกรมไฮน์เนกซ้ายในแต่ไปชมหนึ่งกาเฟอร์ตุกบกเหมือนไอจีดามหนึ่งจังในขนมนี้ยังกบานไปเจาะได้ยังกบานได้ได้ท่าตาเมียนกาเมียนฮันนิพัยไอคลายจังฮันนิพัยโดยเฉพาะเมียนกาเยียดตามประปวนตลาดกาหรือก็กาจับดับปนตันีกีไอจีดามหนึ่งมวยเทียดคือการเยียดหรือบ่มพัดบ่มไพ่ตามหรือออนไลน์หรือกับตัวจังเนี่ยซาปอมีนคลาโกกอดตัวการกับเรียงกับไพ่บ่มพัดไพ่ตัวเนี่ยคลาเทียดโกไอหนึ่งมีนการเยียดตามปปอนออนไลน์ไอจุดดาวหนึ่งมวยเทียดการดักกับพัดหรือกับบัดแก่หัดตัวปัวหรือกับบัดปัวมีนนั่งมันเอาไปสอบใส่จังมีนตุ่มรงเซนขี้เนี่ยคลาสเทียดก็จับคมครูนตามตุ่มเนืองจัดโดยกันในบอลลุกมาราได้ในสไลนีกาบานเลือกหลังเราไปได้กวาดจ่อตัวโยกปอนมีนหรือก่อนทอดเราตีซาเทียนเราขนมแคดเปอร์เซนต์นุ่งกวาดทบานยาโทแคดเปอร์เซนต์นุ่งจับคมครูนอยากเป็นเชียงปีเมาบ่ามวยเทียดคือเคลียร์กรรมบัดครูนได้บุกคอมหรือก็รองเราตีรุนกรรมให้หนึ่งจองคล้ายคือกาวีดอมเลรูปเรียงกายจังมีในครั้งรองนู่อำเภอหังซาโดยซาแต่กาเรียกาปัวมีนบอกกวดหนึ่งบ่าไอ้มวยเทียติบุ้นคือสไลเพียบซาปัวมีนนกัมพูชีนู่กัมพูชีสไลเพียบซาปัวมีนโดยยมบาลเลือกหลังนู่แต่รองกากับเรียงของไฮให้นักน้องนิยมกบาลเลือกหลังท่าตั้งปีชั่นนำมาป้อนบุญรอยเก้าสปีนมีนเนศาป้อนมีนเจจราเนตรบาลตรบาลสำหรับบ่าให้ตามพัดนักการกล่าวนิยมกบมีนจีประวัติเนศาป้อนมีนมาจุนวนนะให้นังเนกาเปียสนุสะจิบเอมาจุนวนเทียดแต่ยมบาลจองกรองลายนั้นคือกวดตรบาล
สำลับได้ซาแต่การเงินบอกกวดนึงให้จีเรื่อยเรื่อยเนซาปอมิ้นไต่ประชมหนึ่งการยีตามตามพลอตลาก้าโดยซาแต่สกามเพียบริกาสลบฉบับระบบผู้กวดให้อันยาบันอันยาบันสอบสายคละนั่งโกตระบันดอกโฮได้ได้ซาแต่กวดทเวการีกาปอมิ้นบอกกวดไปให้ตีปรามนั่งคือกรอบคันฉบับได้กาปีสไลเพียบซาปอมิ้นนั่งคือสเดียงตัวหนึ่งเมเรียนมนได้แต่ต้นจมูกหนึ่งสัตว์ตัวปอนเมียนได้คือเมียนฉบับออนดาเจ็ดหนึ่งฉบับเจ็ดให้ฉบับออนดาเจ็ดนั่งเมียนปีสำคัญตีมวยคือได้ประกาศเจสกอสได้ปีสัตว์หนุ่มนั่งให้หนึ่งมวยเทียบแต่ต้นจมูกหนึ่งกติกาสัญญาออนดาเจ็ดได้ปีสัตว์โปรดหนึ่งสัตว์โยบายให้สำหรับฉบับเจียบบอเยนั่นคือเมียนรอดทอมนนท์แดนเมตราสายสมวยนั่นคือใจทับเจียบปรวดขมายกรุบรูปนั่นเมียนสัตว์สไลเพียบแข็งการบรรจงมัตเตสไลเพียบแข็งปอเมียนสไลเพียบแข็งการบอปมสายนั่นสไลเพียบแข็งการจูประจุมเจดามนั่นให้นั่นเมตราสายสมวยในรอดทอมนนท์คือตัวสกอลนู้ฉบับออนดาเจียบแตงไลน์แดนกำเจียบบานพอดสจับบานนั่นเอาอันวัดดูจิตบับจิตบอกขมายได้บ่าให้หนึ่งจุดน้อยมวยเจ็ดคือจิตบับได้ปิดบอบซาปวมเมียนให้จิตบับได้ปิดบอบซาปวมเมียนนี่คือเมียนมันถึงอ๋อแต่ปัญญายังบานดอกสรังเมตรามวยจุดนู้นดูจิตเมตรามวยเมตราใบเมตราบุญเมตราปรามหนึ่งเมตรามาเผยได้ความได้เทวกากาปีดอกใส่เพียบซาปวมเมียนหนึ่งบ่าตีปุ่มมวยคือกากรมหัดกราวิกากาเปี้ยนอุปติกรรมเชียร์ยังก็เมียนเมตราคลาในฉบับบอกขมายเยอะนั่นคือบานดักกรมหัดดอสไรเพียบซาปอร์เมียนได้บ่าจังตีมวยคือกรอมโปรมตัวนบ่ากรอมโปรมตัวนั่งโดยไปเสนอบองโอนเนตเวการวิสัยซาปอร์เมียนในตีนี้ก็เมียนคลาได้ให้ยมกระทำไปให้เจ็ดดังนั่นคือเมียนเมตรามาจุนวนตายแต่ปลาดำใบដាក់ទូទានមកលើអ្នកសាព័ត៌មានហ្នឹងគឺតកតងជាមួយនឹងបតបរិហាកេមេត្រា305ដែលចែកនៅក្នុងក្រមព្រហ្មទានហ្នឹងគឺបរិហាកេគឺត្រូវបានប្រើជាញឹកញយប្រឆាំងទៅលើអ្នកសាព័ត៌មានហើយមួយទៀតគឺមេត្រា437ស្ទួនតកតងជាមួយនឹងបទប្រមាថចំពោះអង្គព្រះមហាក្សត្រដែលទើបតែធ្វើវិសោធនកម្មបញ្ចូលទៅក្នុងក្រមព្រហ្មទណ្ឌរបស់ប្រទេសកម្ពុជារបស់យើងប្រមាណឆ្នាំ 3-4 ឆ្នាំនេះទេបាទតាមដែលខ្ញុំមិនចាំឆ្នាំទេប៉ុន្តែដូចជាខែកុម្ភៈឆ្នាំប្រមាណទេបាទបាទហើយមានក្រៅពីច្បាប់ដែលលើកឡើងមេត្រាទាំងពីរដែលបានលើកឡើងខាងដើមហ្នឹងគឺនៅមានបទបញ្ញត្តិខ្លះទៀតក៏មានលក្ខណៈរដ្ឋប័ត្រទៅលើសេរីភាពសារព័ត៌មានដែរគឺមានបើច្បាប់ស្ដីពីរបបសារព័ត៌មានមានមេត្រា14ដែលចែងពីការរដ្ឋប័ត្រចំពោះការបោះពុំផ្សាយនៅអ្វីដែលគិតថាវាប៉ះពាល់ដល់ប្រពៃណីល្អរបស់សង្គមជាតិអីជាដើមហ្នឹងគឺត្រូវបានអាចនឹងប្រឈមនឹងការដាក់កំហិតផ្នែកច្បាប់បាទហើយហើយនឹងមួយទៀតគឺរដ្ឋធម្មនុញ្ញយើងដែរក៏មានមេត្រាខ្លះដែលមានការរដ្ឋប័ត្រដែរគឺដូចជាមេត្រា42ហើយនឹងមេត្រា49ហ្នឹងគឺដែលទើបតែបានធ្វើវិសោធនកម្មនៅឆ្នាំ2018ហ្នឹងតម្រូវឲ្យគណៈបកនយោបាយហើយនឹងប្រជាពលរដ្ឋខ្មែរគ្រប់រូបហ្នឹងត្រូវតម្កល់ផលប្រយោជន៍ជាតិជាធំអញ្ចឹងសារិភាពខាងការបញ្ចេញមតិអាចនឹងត្រូវបានចាត់ទុកថាមិនស្របទៅតាមរដ្ឋធម្មនុញ្ញបើសិនបើសារិភាពនេះប៉ះពាល់ដល់ដោយផ្ទាល់ឬក៏ដោយប្រយោលដល់អ្វីដែលគេគិតថាវាប៉ះពាល់ដល់ផលប្រយោជន៍ជាតិបាទអញ្ចឹងសម្រាប់ការបង្ហាញរបស់ខ្ញុំតកតងជាមួយនឹងមេរៀនមានប៉ុណ្ណេះហើយសម្រាប់ដោយសារfile នេះវាជា file រូបប៉ុន្តែបើសិនជាបងប្អូនអស់លោកលោកស្រីត្រូវការ file ជា PDF ឯកសារជា PDF យើងអាចទាញយកមេរៀនពេញនៅទីនេះសម្រាប់
ไอ้กษัตริย์ได้ขย่มเพื่อบอดบางไฮนี่คือจีไอ้กษัตริย์สังขัยมันจังออดไอ้ดาวน์โหลดดาวน์โหลดบานได้ปัจจัยออดโหลดใส่ไอ้เตียนโยกเมเรียนเอากลายนี่บ่าจังเตียงเมเรียนถึงปีเตียงฉบับเตียงสัตว์ตัวปอลเมียนหนึ่งใส่เพียบซาปอลเมียนคือไอ้ดาวน์โหลดบานโดยขณีบ่าจังยมส้มตัวกรอยตลอดตัวกรอยไว้ให้ส้มโจตัวตุ่มปวดดาวน์ดำใบจะวีดโอดำใบทเวกาบ่าจังยังหนึ่งเทศนาวีดโอตัวอันนี้มุ่งหนึ่งทเวกาโจรวมชลายสำนวนสารบองดำใบตัวยอดรวมวันปีกรรมที่บ่อยังในทุกไงนี่บ่าอันนี้ได้ทอมแมนเลยรอดได้ทอมแมนเลยได้ฟูลสกรีนแมนเลยเหลือช่วยเราดำน้ำสไลด์ไอ้ปวดเยื่อพองเยื่อแต่อาคเนียตระส้มช่วยเราดำน้ำสไลด์ไอ้ปวดเยื่อพองเยื่อแต่อาคเนียตระการดำน้ำสไลด์หนึ่งอันตรากรมเปียญาท่อจิมเรียบสู้ไปเหมือนแตงอ้อนี่คือจิตสกรรมของเพียบปาตะกอกับปงทกาตอว่าโดยสันติวิธีเอาไอ้ญาท่อสไลด์เราดำน้ำสไลด์เดาซ้ำรวมมุ้ยดาวปุกก่อนส้มบอมโปนแตงอาคเนียเป็นชกกาตอว่าเนื้อตินิเตเตอร์กาตอว่าประมวลประดมคณีแบบนี้บรรดาลอยปะปอลดาวสนับทนบสังกุมหนึ่งพอลประย้อยซาเทรณะยิงเหมือนอาณาญาอ้อยเมียนกาประดัดโยรูพีบหนึ่งซับไซปรามีนเลตินิเต้ลูกปูขยมบังเป็นการเงียแต่ตามกรอมสลัดทอวิจิจิแวะใต้ปนนอให้ไอ้กบัดซับสไลพีบซาปรามีนแบบนี้ลูกปูปอนปอนจินะซาปรามีนปอนกู้แต่ดังท้ากามาตอว่าจุบจุมคณีแบบนี้ปะปอลเลยคละลูกปูขย่มกรอนแต่ซับไซปฏิติกากับปงการลางดาซาเทระหนักจนใต้ปนนอกปูมันดังเตะบ้ามันปลอมฉุบเตะฉุบดอกยศซ้อมเพรียต่างอันนี้ให้ไม่วิ่งเมื่อเนี่ยก้นยังแต่กับปงรีการปอดเมียนเนี่ยจำแต่สัวก้นเมื่อจ้าไหมเปลโกนกับปงไซปอดเมียนปีกันหลายปัตตกรรมนู้อัญญาท่อปรับไปชบไซให้อัญญาท่อกลมเรียมดอกหดกรรมระหนึ่งซ้ำเพดับเซิงเตี้ยโกนไอโกนก็มารอมไอแม่โกนน่าเหมือนไอเต้โกนเหมือนการไอไม่ก็สบายจัดทั้งไอมุนเนี่ยพงเยิ้งนอนเคลียมาสู่ไม้เรื่องโกนเพื่อการยีที่เนี่ยกระแสหนึ่งไอเน่เอ้ยขย่มมาเคยปอดมีนเก็บพอตามเฟซบุ๊กอะเก็บสายทาเมียนการจูบจุ่มข้อฉบับให้ขย่มเคยโกนใส่ในไอ้เนตินูเตียดพ่องนะจ้าเนี่ยโกนใส่ขย่มจินเนสซาปอดมีนเนียงประกาศโยปอดมีนอีมันบานประดอยโกนใส่ตัดทเวกาจินเนสซาปอดมีนไอ้เด็กชิโน่วีมันล้อเต้ขย่มเคยเพี้ยจราณะเมียนไตบ่รอเต้ได้เกิดทเวกาเงินนังนู่ฮะเฮ็ดไอ้สตรีเนี่ยซาปอดเมียนมันล้อเนี่ยเนี่ยดังเอ้ก้นใส่ก็อาจทำการเงินนี่บานโดยขณีหายการเงินเนี่ยซาปอดเมียนนี่บานช่วยสังคมจราจรคลังนะแต่ปอดเมียนปาตกรรมได้ก้นเนี่ยจดตัวยกนู้ฮะมันเสือตรายตีขยมกระทามันกูบสับใส่ปอดเมียนแบบนี้เต้เนี่ยเนี่ยมันหนึ่งชื่อตามเกหรือเคยปอดเมียนไอ้มุ้ยเนี่ยตรายแต่สไฟโรคประพบไอ้บานจับหลอซันมุนหนึ่งเจือหรือชายชายปอดเมียนแต่งนุปต่อโอ้เหม็นไอ้เนี่ยจ้าแบบนี้หายบานจีขยมจุบรุ่งไอโกนใส่ขยมเฟอร์จีเนี่ยซาปอดเมียนหายเสรีเพียบซาปอดเมียนกู้จีมูลฐานกรึ่งในสังคมประเจตปไตยยื่นแต่งอักนี้สอบแต่เมียนสับตัวบานปอดเมียนแต่งอันนู่หายสุดนี้ปัจจัยสำคัญครั้งหน้าสำคัญไหมต้นเนี่ย
สิทธิ์นี้ช่วยไอ้ยังอาจตัวปอดเมียได้ยังตรกานั่งสำหรับจัดบานตรมตร์บ่าวเหมือนเมียนสิทธิ์ตัวปอดเมียนมันอาจเฟอร์ออยสังคมเมียนแกนันในยเพียบบานไล่แน่เหม็นวีรถทอมนุญระบกการปุชีมีตราสามสับมุ้ยบ้านตัวสกอตสิทธิ์นั่งสไลพิบต่างไล่ได้เมียนแจ้งของฉบับสิทธิมนุษย์อันตรจีดให้สิทธิ์อย่างหนุ่มรู้เมียนสิทธิ์สาปอดเมียนสิทธิ์ตัวปอดเมียนนั่งสิทธิ์เซ็งเซ็งตีดโอ้ขบกบายนะนี่แต่งปะใดแต่งปะปนหมองขยมโยไลาตามปะเตอร์ขยมกลัวแต่ออกคนดอนเนียงแต่เวงเต้แต่บานนอมโยปอดมีนสำคัญสำคัญหมาอ้อยปุยยิงแต่งออกเหนียวไม่ได้ก้นไม้โยติการลำบากระบกโกนไม้สบายกันนะแต่โกนใส่ไม้ปรังปรายต่อสู้และบางดำไม่กลัวซาในสังคมเทียนจ้าแม่โกนนั่งบนโต๊ะแกงเงี้ยนี่บนโต๊ะเตียนโกนมันออกสังคมเต้โกนึงเถื่อกรบยางดับใบช่วยเจียบไปยาวสังคมเจียนนึงยังแต่งออกคเนียจูดตัดพเนจรไอ้ประตอกระกางเงียบบอกโกนประตอเตี้ยนะโกนไม้ความโตโกนจีนเด็กสู้ๆนะโกนจ้าไม xong từ video mùi tiết hay video từ ngon nắng cứ miền ở YouTube rồi có cái hệ thống qua sethi.org và xin nhờ anh luôn là xây từ cá cứ ai cho mở bàn bà ព័ត៌មានជាសិទ្ធិមូលដ្ឋានមិនអាចបៀតបៀនមានចំណងរងសារព័ត៌មានតាមវិទ្យុកាសែត TV បណ្ដាញសង្គមក៏មាននេះហៅថាសេរីភាពសារព័ត៌មានសេរីក៏មានសិទ្ធិចែកចាយសិទ្ធិផ្សព្វផ្សាយ Day and Night ព័ត៌មានមិនមែនចង្បាច់តឡាយតែជួយផ្សព្វផ្សាយជាគំនិតឲ្យបានផ្សាយមិនមែនចេះតែផ្សាយសើបអាចមិនផ្សាយមែនហើយសិទ្ធិជាមូលដ្ឋានសាធារណជនជួយបញ្ចេញមតិទៅដល់សង្គមចាជាសកលនឹងរដ្ឋធម្មនុញ្ញព័ត៌មានសាសាព័ត៌មានរីគុណសំខាន់ខ្លាំងណាស់សំខាន់ពេកពីថាបតៃនៅក្នុងសង្គមដល់សាធារណជនចែកផ្សាយដល់អ្នកទាំងឡាយមិនថាក្នុងប្រទេសក្នុងសកលក៏ផ្សាយជួយជាចំណេញឲ្យត្រីនិងវេឆ្នៃគុណយើងជួយព័ត៌មានថាទីបាយសិនសិទ្ធិទទួលព័ត៌មានសិនសិទ្ធិស្វែងរកព័ត៌មានប្រស័យគ្រប់ប្រាន LGBT គ្រប់ប្រានមានសិទ្ធិជាមូលដ្ឋានចាស់ក្មេងគ្រប់រំអានក៏សង្កត់តម្លាភាពទំនុកចិត្តបានសិទ្ធិទទួលព័ត៌មានគឺជាសិទ្ធិមូលដ្ឋានជាសិទ្ធិរបស់មនុស្សគ្រប់រូបគ្រប់ប្រានក្នុងការទទួលព័ត៌មានសម្រាប់មើលអានមនុស្សគ្រប់រូបមានសិទ្ធិជ្រើសបានដោយសេរីនិងស្វ័យភាពតាមលំអានបើគ្មានព័ត៌មាននោះប្រជាពលរដ្ឋគ្រប់គ្នាមិនអាចចូលរួមសម្រាប់ជាឲ្យបានត្រឹមត្រូវជាមួយគ្នាហើយលើកពីនេះបើយើងមានបើយើងមានសិទ្ធិទទួលព័ត៌មានយើងអាចជួយសង្គមនិងរដ្ឋាភិបាលឲ្យមានករណីភាពប្រយុទ្ធប្រឆាំងអំពើពុករលួយបានស្រីភាពសារព័ត៌មានប្រពៃជាកត្តាស្នូលនៃប្រជាធិបតេយ្យជាជំនះព្រះរាជគ្រប់វ័យមកវិភាគលោកលើចាប់ខ្សែល្អស្រីសំខាន់អគុណដល់ជីវ៉ាដែលបានរៀបរាប់ជំរាបដល់ជនខេមរាពិសិដ្ឋសពផ្សាយថាប្រយោជន៍បែបណាជំរាបការពិតមិនមែនមែនចេតថាសិទ្ធិសិទ្ធិផ្សាយព័ត៌មានសិទ្ធិសិទ្ធិទទួលព័ត៌មានសិទ្ធិសិទ្ធិសេរីព័ត៌មានលើកស្ទួយរដ្ឋាឲ្យឈានប្រភពងាយស្រួលមិនឲ្យលៀងបើចំចំមិនវៀងនេះហាក់កលការសិទ្ធិទទួលព័ត៌មានហាក់បស្ដាប់មិនច្បាស់នៃចំស័ព្ទខ្ញុំជៀងម្ដងទៀតចែកសិទ្ធិសេរីភាពសារព័ត៌មានជាសិទ្ធិមូលដ្ឋានមិនអាចបៀតបៀនមានចំណងរងសារព័ត៌មានតាមវិទ្យុកាសែត TV បណ្ដាញសង្គមក៏មាននេះហៅថាសេរីភាពសារព័ត៌មានចែកផ្សាយដល់អ្នកទាំងឡាយមិនថាក្នុងប្រទេសក្នុងសកលក៏ផ្សាយជួយជាចំណេញឲ្យត្រីនិងវេឆ្នៃគុំដឹងយកបបិភាកថាទីបាយបាទអញ្ចឹងសូមអរគុណហើយមិញខ្ញុំសង្កេតឃើញនៅពេលដែលចាក់បត់នេះទៅធ្លាប់ចាក់បត់ហ្នឹងគេញាក់ដៃញាក់ជើងញាក់ក្បាលទៅម្នាក់ៗឡើងស្ងៀម
บ่าจังมาสันจีเมียนเจสมนุ้ยเปียปอนจมวยหนึ่งกาทุบบัดบางไฮบอกย่อมไอสู้บ้านให้บ่ประตูมายืนหนึ่งโจตือฟื้นคุยถึงออกนี้ให้ด้วยย่อมปัจจัยจูนจังคือสมนุ้ยสารบองบ่ายืนหนึ่งโจตือฟื้นสมนุ้ยสารบองออกนี้ให้บองปอนออลลุสไรไอโจตามเนี่ยตูสับได้บ้านตามสถิตดอทโอจิคย่อมหนึ่งนอมออลลุสไรโจมาดองเตี้ยนับเป็นบรรทออบเตียดจังส้มปะเจาะมาดองเตี้ยสำหรับคุยสำหรับคุยเมียนเปเมเรียนคือแต่เต่าจมูกหนึ่งเซตตัวปอดเมียนให้หนึ่งสไลเพียบซาปอดเมียนจังและคันระบายเยิ้งโจตัดฟื้นคุยมวยแน่กับบ้านได้ให้ได้อายตัวหลงวันบ้านคือเนี่ยได้ตัวบ้านปั่นตุจับปีปั่นเปิลปั่นตุลางเต่าให้เนี่ยได้ฟื้นเนี่ยแต่ฟื้นหายมุนเกะอาจยกลัดพอหรือก็ตูดซับบอลลูสไลน์ตัวประหารกรมการเงินบอลยืงกดหนึ่งในจำนวนตกนี้ให้ยืงมีนดวงวันจำนวนสามซับยืงมีนเอายืดดับกับโบทังกันนัดจำนวนดับให้หนึ่งเป็นได้มีรูปบ่ลุบดัดกายมันเลยจำนวนดอมจังเนี่ยได้เพื่อบานมุนให้ตัวบานประตูจำปีปมเปิลเลือดดอมหลังเต้าคืออาจตัวเจริญยกรางวัลได้ออลลูสไลเป็นจัดขนมจำนวนใบหนึ่งเจริญยกมวยหน้ากับบานเนี่ยได้เต้ามุนคือมีนสัตเจริญมุนบ่าจังบริษัทยามินสำนึกยังอาจประต่อเทศปัตย์ประออดเทศคือขยมหนึ่งนวมบองปอนอลูลสไรโจตกันกลายสำนึกสัตว์บองแต่มาดองแบบบ่าจังออดมีนเทศจังขยมส้มมาดองเทศจังยังไอเตอร์นกนองตูสับบอออลลูลสไรมีนเบราว์เซอร์มีนจี Google Chrome หรือก็ไอมีนไอเซนเจ็ดบ่าหรือก็นกแข่งพายุลูลสไรบานตัวบานโพสเตอร์มันเนี่ยมวยหายดับใบไอเจ้าตัดดอลนั่นคือไอสแกนคิวอาร์โค้ดนั่นเลยโพสเตอร์นั่งแต่มาดองกับบานได้บ่าบริษัทจะเอาตัวเมียนที่กรมการเงินส่งช่วยยาใจจูนบางปอนบางยืมไหมจังบัตรเสนอเมียนโพสเตอร์ยังไอสแกน QR code นู่นอะไรนี่คือQR code นึงนอมอัลลูสไรต์ดอลกับไลน์สมนุสานบองได้มาดองจังส้มไปเจาะยังมีนเปลThank you.
บาบสันจีลูกศรีมีปัญหาแต่ต้องจมูกหนึ่งสแกนคิวออโคดลูกศรีอัดไว้ตามนี่กับบ้านในปันใดโซริงจราอันติดบ่าចឹងខ្ញុំយើងមានពេលដល់នាទីសម្រាប់ធ្វើដល់ពូសង្សាររំវងកុំតែមានកែឈ្មោះចឹងខ្ញុំនឹងរាប់ពីម៉ោងពេលនេះម៉ោង 3:43 នាទីចឹងម៉ោង 3:53 នាទីខ្ញុំនឹងបញ្ចប់បាទហើយអ្នកដែលធ្វើបានមុនហើយបានបន្ទុះចាប់ពី7ឡើងអាចយកទៅបង្ហាញក្រុមការងាររបស់យើងបាទគេសួរតើអ្វីជាសេរីភាពសារព័ត៌មានអញ្ចឹងយើងមានចម្លើយ3សម្រាប់ជ្រើសរើសទី1កគេថាសេរីភាពសារព័ត៌មានគឺជាសមត្ថភាពក្នុងការស្វែងរកទទួលនិងចែកចាយព័ត៌មាននិងគំនិតហើយចម្លើយខគេថាសេរីភាពសារព័ត៌មានគឺជាសមត្ថភាពនៃការបញ្ចេញមតិដោយគ្មានការជ្រៀតជ្រែកបាទហើយចម្លើយកគឺសេរីភាពសារព័ត៌មានគឺជាសិទ្ធិចែកចាយផ្សព្វផ្សាយព័ត៌មានតាមរយៈវត្ថុទូរទស្សន៍និងទម្រង់បោះពុំជាកាសែតឬទស្សនាវដ្តីតាមប្រព័ន្ធផ្សព្វផ្សាយសង្គមឬប្រព័ន្ធឌីជីថលផ្សេងទៀតដោយមិនមានការជ្រៀតជ្រែកពីរដ្ឋាភិបាលឬភាគីទី3បាទបាទហើយសំណួរទី2សួរថាតើអ្វីទៅជាសេរីភាពគឺព័ត៌មានសេរីនិងឯករាជ្យអញ្ចឹងគេថាព័ត៌មានសេរីនិងឯករាជ្យគឺជាសារព័ត៌មានសេរីនិងឯករាជ្យចែកចាយនិងផ្សព្វផ្សាយព័ត៌មានដល់សាធារណជនក្រោមឥទ្ធិពលរដ្ឋាភិបាលឬភាគីទី3ក្នុងគោលបំណងបម្រើផលប្រយោជន៍របស់រដ្ឋាភិបាលឬសាជីវកម្មហើយចម្លើយខគឺសារព័ត៌មានសេរីនិងឯករាជ្យចែកចាយនិងផ្សព្វផ្សាយព័ត៌មានដោយមិនមានការជ្រៀតជ្រែកពីរដ្ឋាភិបាលឬភាគីទី3ដោយផ្ដល់ព័ត៌មានដល់សង្គមតាមរយៈការស៊ើបអង្កេតនានាធ្វើការវិភាគព័ត៌មានជំវិញជំរុញឲ្យមានការពិភាក្សានិងត្រួតពិនិត្យអង្គហេតុនៃរឿងរ៉ាវដែលជួយឲ្យរដ្ឋាភិបាលទទួលខុសត្រូវចំពោះសកម្មភាពរបស់ពួកគេបាទហើយសំណួរទី3គេសួរថាតើសេរីភាពសារព័ត៌មានអនុញ្ញាតឲ្យមានការ
สไลพิมซาปอมเมียนอันอนุญาตเอาเมียนกาอันวัดสัตตัวปอมเมียนบาสันสไลพิมซาปอมเมียนเต้าบานรัตบัตนู้กาอันวัดสัตตัวปอมเมียนกับเต้ารัตบัตได้ให้กับสุราตาเต้าหรือเขาติบุญตาให้ไว้บ้านจีสไรเพียบซาปอมียนมีสระสำคัญก็สไรเพียบซาปอมียนเสิร์ฟเหมือนเกตปัญหาเนี่ยดำใบสอบสายปอมียนกับนัดอยู่บอลหนึ่งเทศนาเนียนี่ได้ช่วยไอรถท่าไปบ้านตัวเขาเต้าจุ่มปูสกามเพียบหรือบังฮันปีกุมฮอร์บอรถท่าไปบ้านข้อสไลเพียบซาปอมเมียนจุ่มร้อนยังเมียนสไลเพียบกรงการบรรจัยมัดเตะหนึ่งช่วยไอ้สังคมประชีพทับไตริจมราอินก็สไลเพียบซาปอมเมียนเถื่อไอประชีพปวดรถบ้านดังอมปีปอมเมียนได้เมียนสระสำคัญสำรับพอลประโยชน์ชาเทียนะหนึ่งปุ่งรังทับไตยเพียบข้อจุ่มลายก็ข้อหนึ่งก็แต่งอสำนวนที่ประมวยตาการกับเรียงกับไฮนาคลาได้อาการล้างจมูกสไลเพียบซาปอมีนก็การเยียดตามประปอนตลาการหนึ่งการดับปนอเนกีข้อการเยียดหนึ่งการบำเพ็ญภัยตามเยอะอินเทอร์เน็ตหนึ่งตัวก็การดับกำพัดหนึ่งการบัดปอมีนหรือไก่หัดตมปัวข้อจมลายก็ข้อหนึ่งก็สุดตรมตรฉันยังมีนเปย์บุญเนี่ยตีเทียบไปช่วงนั้นบัดตัวสมนัวสารบ้องเนื้อตรำเมาใบห้าสับใบเนี่ยตีโอ้เนี่ยมีนยังกัดบานประบุญเลือดดอกปัจจีคลั่งเหมือนเต้นไหมยังซาเปิดไปเนี่ยตีบ้าเตี้ยบ้าเนี่ยได้มันตัวบ้านกรุบแหลกคันหรือกับบ้านประตูตะเจียงปรำปีไอ้สะบอกมันลองเตี้ยบ้านเตี้ยบ้านบายืนนซอลปีเนี่ยตีเตี้ยยืนหนึ่งบัดหนึ่งเมาใบห้าสิบใบเนี่ยตีบ่าจัดดอลเมาหายบ่าจัดดอลหายจัดดอลหาย
มียนเมียนแต่ซาเมียนแต่คลาก็เติมแต่อาโจบ้านจังเนี่ยแต่อาเติมเติมแต่อาโจบ้านก็อาอาเพื่อประตอเตี้ยบ้านบรรดาแต่ซาแต่เปเปเลียบอยน์เตรมีนเบียเปรียประตอประตอประตีนจังขยมส้มประจับเบียเปรียบอกขยมเตรมนี่ให้ส้มประกอบวิธีการตัดดอกกันเนี่ยฮ่องกงวันบ่ายจ้าอกุลบองสารัตชมพูการทั่วบทบังฮันแต่ตรงแต่นังเมรินสไดปีสไดเพียบซาปอดมีนก็โดยที่สัตว์ตัวปอดมีนหายกับบานบังฮันแต่เลยกิจกรรมปอสติดดอทโออาร์จีได้เชื่อกันไลน์สำหรับตกเมรินในเลอออนไลน์ผ่องได้โดยชนะประสันบาลกเนี่ยเนี่ยโชว์รูมในตินิปตัวก็โดยที่เนี่ยได้กำปองแต่ตัวสนากาสายตัวปีการปฏิทินในทั้งไงนี้ลูกเนี่ยอาโชว์รูมตื่อแต่สารบงในขนมเมรินตามระยะออนไลน์อมปีกิจกรรมปอสติมนุนี้บันในไปกราวจ้าโดยเฉพาะเนียนขนมส้มอาดญาติกรุบจูนดอลเนี่ยได้กำปองแต่ตัวสนากาสายตัวก็โดยเนี่ยได้โชว์รูมในตินิปตัวเยื่อหนึ่งสำหรับระยะไปดับปรามในตีให้เยื่อหนึ่งโชว์หมกไว้ในเมาบุญดับใบในตีนังจับดำการไปที่ให้นังจับดำการสายตัวลังเวงสายจะทำไมให้ยังนังบรรทอนบีบเรียโดยต่อเตยเตี๋ยแจจ้าโดยเฉพาะอาหารสำร้อนยังมีในขังกลายนู่นโดยเฉพาะบองโอนได้ชัวร์รุ่งในที่นี้อาจจะอันเชิญแต่ตัวเตี้ยอาหารสำร้อนในขังกลายนู่นบานจ้ายังมีกาแฟยังมีอาหารสำร้อนเซมเซนเตี๋ยผ่องได้แจจ้าชมพูเนี่ยได้รำวงกุ้งที่เมียนเกยชุ่มสายส่องเตี้ยเป็นโบไรธรรมดา